ว้าแม่ล่ะ หันสิเว้าอะ เว้านิดเว้าหน่อย หน้าบูหน้าเบิ่ง เขียดแทนบักโม่ บักโม่มายืนซื่อๆ ก็ว่ามัน ก็ย้อนคนยืนอยู่ติบ่ว่า แต่มาบักโม่ถืกว่า เอาไปเผ็ดแน่ บักพริกก็จนเบิดถุงก็จักปลูกให้แน่ติ บ่มีบักพริกพอแฮงเอาตัวนี้ ปลูกบ่ได้ หน้าฝนปลูกแล้วมันจะกระจาย เขาเจ้าคือปลูกได้ซั่น ถ้าปลูกก่อนหน้าฝน เรื่อยรวยเรื่อยเรื่อย ว่ามันเอียน เอียนนี่ได้บักเขือเทศตัวนี้ นี่กะปู สิเฮ็ดเมนูหยัง อันนี้ข้าวปุ้น ตำ ตำ ตำซั่วทะเล ตำซั่วทะเล ซั่ว โซ่ซ่าง โซ่ซ่าง คือโซ่โซ่ ซั่ว โซ่โซ่ โซ่โซ่ เออ โซ่โซ่ ถ้าซอช้างอ่านว่า ชั่ว ตำซั่วก่อนพี่น้อง ตำซั่วก่อน เดือดแล้วบ่น้ำ ถ่าอยู่ตัว ถ่าอีแม่อยู่ตัวเนาะ บ่กล้ากิน เอิ้นว่าหยัง บ่กล้ากินดิบ ปูดิบเพิ่นก็บ่ให้กินก็ โอ้ย ถ้าสิจุ่มซ้ำนี่ก็จะจุ่ม โอ้ย ก็มันสุกอะตัว บ่ บ่ โอ้ย กินของดิบว่าปอบ ปอบอยู่ไสก็ซั่น เขาก็เป็นปอบเบิดประเทศตัวเนาะ บ่เห็นบ่เขากินนั่น ตำทะเล ตำถาด ตำอะไรนั่น จานละตั้งบักแพง 120 บาท ซื้อมาทำกินเอง อยากกินอะไรก็ได้กิน หยังนี่ ปู ปูหยัง ปูทะเล คิดว่าแม่นช้างติ หืม คือบ่ใหญ่แท้ เคยบ่ยืนซื่อๆ หงายตึงเคยบ่ หงายไปซื่อๆ แบบบ่ความรู้สึกเคยบ่ บ่ใหญ่ไอ้ดัง ลวกจักคาว ก็พอ ปูก็ตัวน้อยๆ เออ บ่มีปูตัวใหญ่กว่านี้นะ บ่ โอ้ย มันใหญ่นำบ่ทัน ตัวผู้เอามาขายก็ได้ ว่ามันใหญ่นำบ่ทัน ปานนั้นบ่ อย่างนี้ คนกินมันหลายปานนั้น คนเบิดประเทศมันจักล้านคน 17 ล้านคน ลวกบ่นี่ หือ ลวกบ่นี่ ลวกแล้วเนาะ ข้าวปุ้น ข้าวปุ้นก็ต้องลวก ข้าวปุ้น เป็นหยังคือต้องลวก เพราะว่าซื้อมาใส่ตู้เย็นไว้ กินนำบ่ทัน มื้อนี้ก็อยากอันนั้น มื้อนั้นก็อยากอันนี้ พอไปได้แนวใหม่มาก็ลืมข้าวปุ้น จั่งซี้นะ ก็ลืมไปเลยก็มี ลืมไปเลยๆ ก็มี มื้อใดบุสิลืมผู้ถือกล้อง โอ้ย อย่าฟ้าวลืมแหน่ ย้านแต่บ่ใจ คันเข้าใจมาย้านแต่ไห้ เฮ้ย มันจะเดิกโลด ทางการหาที่อยู่ไสล่ะ คือบ่กลับบ้าน นี่ ขับรถอยู่ก็ อ้าวครับ เอ้ย อยู่ไส อยู่ไส เว้านี่ยามใดนี่ เว้าแต่โดนปานใด ขนาดปาดบัก กลับค่ำแท้ ว่าเด้ ปาดบัก เฮ็ดหยังอยู่ ว่า ปาดบักนาวยังเหี่ย นี่มาหาเอาความจริงมาเว้าเล่นนะ เข้าใจอยู่บ่ ความจริงเอามาเว้าเล่นเฮ็ดหยัง ที่เขาถามบ่แม่นหยังดอก ค่ำมาคือบ่ฮอดบ้าน คือบ่มาล้างถ้วยล้างจาน ซ่อนตัว คือบ่จักมาเฮ็ดเวียกเฮ็ดงานล้างถ้วยล้างจาน มาให้ป้าอูเฮ็ดได้จั่งใด ขับรถกลับบักไกลหนึ่ง มาพี่น้องมา ผงนัวก็ใส่ลงไป น้ำตาลค่ะ เดี๋ยว สิหวาน ใส่หลายโพด มันสิหวานเนาะ ออกแน่สาก สากเขาสิเอาออกจั่งใด เห็นเขาตำอยู่หั่น เขาเอาออกบ่ เขามาสิได้เอาออกจักเทื่อ ลืมเขย่าปลาร้า เขย่าก่อนเด้อ โอ้ย ป่วงแล้วเด้อบาดเด้อ ถ้าเขย่าคือคนป่วงเนาะ เขย่าไม่รู้ ต้องมีเงินเดือนไหนว่าบอกป่วง เอ้า กะจ่ายมาติล่ะ ลุงดาบกะมีให้แน่ติ จะไปจ่ายไผละสิ้นเดือน บ่เคยเห็นให้เทื่ออยู่ มีแต่ให้เฮา มีแต่เอานำเฮา ปูค่ะ ขาเอาลงอยู่บ่ เนาะ หยองเนาะ บ่ตำหลายปานใด เพราะว่า เกือบปีเลยบ่เนี่ย อยากชิดใกล้แต่เป็นจั่งใด อยู่มา 10 ปียังบ่ใกล้บ่พอบ่ บ่ค่อยใกล้เทื่อดอก นอนไผนอนมัน เว้าหยังก็ให้คิดถึงความจริงแน่ อาจารย์มาแม่ลง เอ๊ะ เฮ็ดได้ เอ๊ะ เฮ็ดได้ อะไร เว้าอีหยังเนี่ยนี่ เว้าอีหยัง ถามแน่ เว้าอีหยัง ฮะ ย้านแต่เขาบ่ฮู้ ก็ต้องลองเฟียมาหาเราเด้ อย่ามาติดเรทแถวนี้นะ อย่ามาติดเรทแถวนี้นะ ใส่กุ้งลงไปค่ะ แต่พอแล้ว ข้าวปุ้นไปลวก ตาก่อน คนก่อน สองจับก็พอเนาะ ข้าวปุ้นเนาะ เอาใส่ไว้ สิมาใส่หลายๆ หยังมันก็อืดตั๊ว สองจับมันก็บักหลายหนึ่ง ซิมก่อน เฮ็ดแซ่บ ลวกก่อนเด้อจ้า เพราะว่าหยัง ข้าวปุ้นเย็น ข้าวปุ้นเย็น แช่ตู้เย็นไว้ พอแล้ว คนๆ โอ้ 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 เอาตะแกรง ใส่ตะแกรงใส่ไป อยู่ข้างหลังบ้าน ไม่ใส่ก็ได้หรอก เอาไปน้ำมันจะหมดเหี่ย เอาใส่โคกเลย ฮ้อนๆ เลย เฮาลืมหยัง คันแม่นเฮาใส่ต้นหอมเลย มันจะกินตัวนี้นะ สามารถที่จะตู้เย็นหอมนี่อยู่ ที่อื่นบ่ โอ้ย มันไปใสละน้ำตำข่อย เดี๋ยวข้าวปุ้นมันเอาไปเบิดแล้ว ก็สิใส่อีกจักหน่อยเด้อค่ะเด้อ มันหยังดอก เขาเอิ้นว่าข้าวปุ้นเอาไปแล้ว มันดูดไปแล้ว น้ำข้าวปุ้นดูดไป ต้นหอมบ่ ฮะ หอมมาใส่นะ ต้นหอมเลย แซ่บๆ หอมเปเนาะ ปาดหอมเปลง หอมแป หอมเป หอมแป แปน่ะบ้านเจ้า เปน่ะบ้านข่อย โอ้ คือเสี่ยวแท้เจ้า ข่อยคือเสี่ยวแท้ เป็นน้อง 10 ปีพุ้นเด้ 12 ปีพุ้นเด้ เป็นน้อง มาเอาน้องเป็นเมียให้จั่งซั้น ไปบอก ไปบอก เอาน้องให้เป็นเมียให้ ไปเมียให้เป็นน้อง ฮะ คือบ่เอารุ่นเดียวกัน บ่ซั้นก็เฒ่ากว่าจั่งซี้ ถอย กล้องน่ะถอย ยายหลานกับของโคกเลยนะ ส้มตำยายหลาน มันบ่มีบักพริก มันบ่แดงปานใด ตำยายหลานกับของโคกเลย มันก็แซ่บแบบนี้ล่ะ ของโคกเนี่ย มาหยังกระดอก ตกแต่งสวยงาม สิกินอยู่ บ่ ตกแต่งซื่อ เข้าใจคำว่าตกแต่งสวยงามบ่ เสร็จแล้วพี่น้อง สำหรับเมนูตำซั่วทะเลสูตรปูพาเพลินนะคะ ไปลองตำเบิ่ง ไปลองเฮ็ดเบิ่ง ไปลองกินเบิ่งนะคะ มันบ่มีกลิ่นหอมปลาแดกขนาด แต่ว่ามันแซ่บแซ่บนะคะ ผู้ใดที่เข้ามาชมแล้วอย่าลืมกดไลค์ กดแชร์ กดติดตามช่องปูพาเพลิน แล้วก็อย่าลืมกดกระดิ่ง เพื่อบ่พลาดชมคลิปใหม่ๆ เมนูเด็ดๆ เมนูแซ่บๆ นะคะ อาหารอีสานแซ่บๆ เด้อพี่น้องเด้อ อยากให้ปูเฮ็ดเมนูใดนะคะ ให้ทุกท่านนะคะ คอมเมนต์มาใต้คลิปนะคะ เดี๋ยวจะไล่เรียงลำดับทำให้ดูนะคะ อันใดบ่มีวัสดุ เขาเอิ้นวัสดุ เขาเอิ้นวัตถุดิบ ก็สิไปหามาพี่น้องค่ะ บ่เกินความสามารถว่าจะไปให้เฮ็ดไดโนเสาร์ก็พอนะคะ แล้วเฮ็ดส้มอยู่เสาร์อาทิตย์เนี่ย ส้มเนื้อ ส้มเนื้อ ส้มปลาตะเพียน ส้มเนื้อนี่หาได้อยู่เนื้อ แต่ปลาตะเพียนยังหาบ่ทันได้เนาะ เดี๋ยวต้องลองหาเบิ่งก่อนนะคะ หรือบ่ซั้นก็พุ้นละ โยนลงดาบลงกลางมูลนะคะ ไปหาปลา หาเป็นบ่บุ ย้านแต่ไปนั่งเฝ้า ปลาตะเพียนใส่ซั่น ตลาด ว่าบ่ เอา ไป พ้อกันใหม่คลิปหน้านะคะ ขับขี่ปลอดภัย มีวินัย ใส่ใจกฎจราจร บ๊ายบายค่ะ ให้ด่วนจบ ให้ด่วนนำ ให้ด่วนให้ไลน์จาก 191 คนใจคนเปิด 169 ไฟไหม้ 199 หรือศูนย์รับแจ้งเหตุ 191 บ๊ายบายค่ะ ขอให้คนบ่ดีสองเทื่อ